ރަޙީމް. ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ރައްޔިތުންގެ މަޖިލީސް އަދި އެމްޑީޕީގެ ރައީސް މުޙައްމަދު ނަޝީދު، އެމްޑީޕީގެ ޗެއާޕާސަން އަލްއުސްތާޛް ޙަސަން ލަތީފް، މި ބައްދަލުވުން ދުރާއި ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ދާއިރާގެ ރައްޔިތުން ހައްލުކުރަން އެދޭ މައްސަލަތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ހުށަހަޅާލަން ބޭނުންވަނީ މަރަދޫފޭދޫ ސްކޫލާ ގުޅިގެން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުން އަދި ރައްޔިތުން ބޭނުންވާ ގޮތް. 2009 ވަނަ އަހަރު ރައީސް ނަޝީދުގެ ތައުލީމީ ސިޔާސަތުގެ ކުދި ސްކޫލްތައް އެއްކުރުމަށް ނިންމާފައިވާ ނިންމުން މަރަދޫފޭދޫ ރައްޔިތުން ބަލައިގަނެ ދަރިވަރުންގެ ލާބަޔަށްޓަކާ މި ސިޔާސަތު ތަންފީޒުކުރަން ވަނީ އެއްބަސްވެފަ. މަރަދޫފޭދޫ ސްކޫލްގެ ކުދިންވެސް ތިބީ މަރަދޫ ސްކޫލްގެ ކުދިންނާއެކު އިރުޝާދިއްޔާއަށް ބަދަލުވާ ގޮތަށް. ސަބަބަކީ މަރަދޫފޭދޫ ސްކޫލް އެކަނި އިރުޝާދިއްޔާއަށް ބަދަލުވުމަކުން މި ސިޔާސަތުގެ އަސްލު މަންފާއެއް ނުލިބޭނެތީ. ނަމަވެސް އިރުޝާދިއްޔާއަށް މިހާރު ބަދަލުވެގެންދާ ގޮތަށް ހަމަޖެހިފައިވަނީ މަރަދޫފޭދޫ ސްކޫލް ކުދިން އެކަނި. މަރަދޫފޭދޫ ސްކޫލް އުވާލާފަ އިރުޝާދިއްޔާ ހަމައެކަނި މި ކުދިން ބަދަލުކުރުމުގެ ބޭނުމެއް ނެތްކަމަށް މަރަދޫފޭދޫގެ ގިނަ ރައްޔިތުން ދެކޭ ކަމުގައި ދަންނަވަން. ރައްޔިތުން އެދެނީ މަރަދޫފޭދޫ ސްކޫލް އެއްވެސް މަންފާއެއް ނެތް ގޮތުގައި އެހެން ސްކޫލަކަށް ބަދަލުކުރުމުގެ ބަދަލުގައި މަރަދޫފޭދޫ ސްކޫލް މިހާރުވެސް ހުރި ތަނުގައި ކުރިއަށް ގެންދެވޭނެ ގޮތް ހަމަޖައްސަވާ ދެއްވުން. ދެވަނަ ކަމަކަށް މިއޮތީ މަރަދޫފޭދޫ ފުޓުބޯޅަ ދަނޑު ބޭނުން ނުކުރެވޭ މައްސަލަ. ދަނޑުގެ ސައިޒު ހަމަނުވުމާއި ފަސްގަނޑު މަޑުވުމުގެ ސަބަބުން ޒުވާނުން ޝަކުވާ ކުރާ މައްސަލަ. މިކަމަށް ހައްލަކަށް އެދޭތާ ގިނަ ދުވަސްތަކެއް ވަނީ ވެފަ. ނަރުދަމާގެ މައްސަލަ. ނަރުދަމާ ހޮޅި ގެތަކަށް ވައްދާފައިވާތާ ގާތްގަނޑަކަށް 4 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. އަދިވެސް ހިދުމަތެއް ނުލިބޭ. މިކަމަށް ބަރޯސާވެގެން އަލަށް އިމާރާތްކޮށްގެން ގެތަކަށް ބަދަލުނުވެފައި ތިބި ގިނަ އާއިލާތަކެއް އެބަތިބި. އަޅުގަނޑުމެން އެންމެ ކެނޑިޑޭޓުން ޔަގީންކުރަނީ ރައްޔިތުން މި ކަންބޮޑުވުންތައް ފަރުވާއެއް ހޯއްދަވާ ދެއްވާނެ ޕާޓީއަކީ އެމްޑީޕީކަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.